ఏంటిది ప్రతిరోజు వాన పడుతోంది. నాకు ఇది బొత్తిగా నచ్చలేదు. అదన్నమాట మ్యాటర్. 3 రోజుల నుంచి వర్షం దంచి కొట్టేస్తుంది. అండ్ దెన్ ఏంటబ్బా ఈ లైట్, ఈ వైర్లెస్ మౌస్ అనుకుంటున్నారా? మనం ఏదైతే మై ఫిట్నెస్ ద్వారా అప్పుడు వాళ్ళ ప్రింట్ బటన్ టేస్ట్ చేసినప్పుడు మనకి ఏదైతే అమెజాన్ వాచర్ వచ్చింది 1000 రూపీస్, దాని నుంచి నేను ఈ 2 ఆర్డర్ పెట్టుకున్నాను. నాకు ఎప్పటికీ గుర్తుండిపోతాయి. ఎందుకంటే మన లైఫ్లో మనం యూట్యూబ్ స్టార్ట్ చేసిన తర్వాత వచ్చిన ఒక ఫ్రీ కైండ్ ఆఫ్ వాచర్ అనుకోవచ్చు, లేకపోతే ఒక చిన్న గిఫ్టింగ్ అనుకోవచ్చు. అండ్ దెన్ కమింగ్ బ్యాక్ టు లాస్ట్ 2 days వీడియోస్ పెట్టలేకపోయాను. అండ్ దెన్ సాటర్డే ఒక ఫుల్ వ్లాగ్ షూట్ చేశాను. అందులో మన వన్ ఆఫ్ ది క్లోజెస్ట్ ఫ్రెండ్ చైనాకి వెళ్ళాడు. ఎందుకు వెళ్ళాడు, అక్కడ ఏం కంపెనీ ఉంది, ఏంది అనేది మీరు ఆ ఫుల్ వ్లాగ్లో క్లియర్గా చూసుకోవచ్చు. అండ్ దెన్ అక్కడ ఆ చైనా కంపెనీ ప్రొడక్షన్ యూనిట్ ద్వారా మనం జాబ్ కూడా జనరేట్ చేయబోతున్నాం, అది ఫ్రీ ఆఫ్ కాస్ట్లో. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆ ఫుల్ వ్లాగ్ చూసిన తర్వాత పింక్ చేయండి, ఓకేనా? మన యూట్యూబ్ ట్రాన్స్ఫర్మేషన్కి వచ్చేస్తే ఈరోజు డే 42, అది కూడా చాలా హ్యాపీగానే వెళ్తుంది. మీరు ఆల్రెడీ చూసే ఉంటారు లాస్ట్ వీడియోస్లో కొంచెంగా ప్యాక్స్ అనేది విజిబుల్ అవుతున్నాయి, అంత క్లియర్గా కాదు. మనకు September 1st వరకు టైం ఉంది. మనం స్టార్ట్ చేసినప్పుడు ఎంత వెయిట్ ఉన్నాం, పోన్ ఎంత వెయిట్ తగ్గబోతున్నాం, ఎంత బాడీ అనేది ట్రాన్స్ఫార్మ్ అవుతుంది, అప్పుడున్న బల్క్ బాడీ ఇప్పుడున్న కట్ చేసిన తర్వాత బాడీ ఎలా ఉంది అనేది ఇంకా September 1st లోపు క్లియర్గా చూసుకున్నాం. అంతవరకు స్టే ట్యూన్డ్ టు అవర్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. గుడ్ నైట్.